అది కాదు, అవి లేవు నీ కాడ, పనిముట్లే లేవు. ఆ పనిముట్లే కావాలి, ఆ పనిముట్లు కావాలి సార్. అవి మునుగోడు ఇక్కడ సమస్యలు అట్లా సార్. ఓకే, మీరు డోంట్ డిస్టర్బ్ అని అంటున్నారు కదా, డోంట్ డిస్టర్బ్ అని మీరు అంటున్నారు కదా. మీడే కాదు డోంట్ డిస్టర్బ్ అని మీరు అంటారు. మునుగోడుని డిస్టర్బ్ చేయకండి నేను అంటున్నా. మునుగోడు ప్రాంతం బిడ్డగా మునుగోడుని డిస్టర్బ్ చేయకండి. కొంచెం ఇక్కడ సీరియస్ కంపర్లో మాట్లాడండి. మీరు అందరూ మీడియా అంతా మీరు కవర్ అవుతుంది, మీరు కొంచెం సీరియస్ చేయకండి. లేదు సార్, మీరు కొంచెం సైడ్ అన్నా. అరే కొంచెం జరుగురే, ఫస్ట్ జరుగురే.